తెలుగు ఛానల్ ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా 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 బాగున్నాను. ఈరోజు నేను మంచి న్యూ ఐడియా టాపిక్తో నేను మీ ముందుకు వచ్చానండి. అది ఏమిటి అని అంటే, నేను వాషింగ్ మిషన్ వాడతానండి. ఆ వాషింగ్ మిషన్ శాంసంగ్ ఫ్రంట్ లోడ్ అండి, 6 kgsది. దాని డెమో నేను మీతో చూపించుదాం అనుకుంటున్నాను, నేను మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. ఆ వాషింగ్ మిషన్ టూర్ మీతో నేను షేర్ చేసుకుందాం అనుకుంటున్నాను. అది ఎన్ని రకాలుగా యూజ్ అవుతుంది. మనం అనుకుంటామండి ఓన్లీ వాషింగ్ కోసమే అనుకుంటాము. చాలా యూజెస్ ఉన్నాయి వాషింగ్ మిషన్ ద్వారా. మనకు వర్క్ అనేది స్పీడ్గా అవుతుంది, త్వరగా యూజ్ అవుతుంది. నెక్స్ట్ వచ్చేటప్పటికి దాని ద్వారా మనం ఎన్ని రకాలుగా మనం యూజ్ చేసుకోవచ్చు అనేది కూడా నేను మీతో షేర్ చేసుకుంటాను. ప్రజెంట్ అయితే నేను వాషింగ్ మిషన్ డెమో అనేది నేను మీతో షేర్ చేసుకుంటాను. నెక్స్ట్ వీడియోలో వచ్చేసి వాషింగ్ మిషన్ ఏ విధంగా యూజ్ చేసుకోవాలి, ఎన్ని రకాలుగా మనం టిప్స్ పాటించుకోవాలి, అందులో ఏమేమి క్లాత్స్ ఉతుక్కోవచ్చు, ఓన్లీ క్లాత్స్ వరకేనా ఇంకేమన్నా యూజ్ చేసుకోవచ్చా అనేది కూడా నేను మీతో షేర్ చేసుకుంటానండి. అలాగే డ్రమ్ క్లీనింగ్ అనేది కూడా ఎలా చేసుకోవాలి ఏంటనేది నేను మీతో షేర్ చేసుకుంటాను. ఈ వీడియో పూర్తిగా చూడండి ఫ్రెండ్స్. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ కొత్తగా చూస్తున్న వారి దగ్గర సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేయండి. నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది ఫ్రెండ్స్. ఏమైనా డౌట్స్ ఉంటే కనుక నేను డిస్క్రిప్షన్లో నా ఈమెయిల్ అనేది నేను యాడ్ చేస్తానండి. మీకు ఏమైనా డౌట్స్ ఉంటే ఈమెయిల్కి నాకు మెసేజ్ చేయొచ్చు, నేను రిప్లై ఇస్తాను. ఇంకేందుకు ఆలస్యం ఫ్రెండ్స్, మనము మన వీడియోలోకి వెళ్ళిపోయి మన వాషింగ్ మిషన్ని ఏ విధంగా యూజ్ చేసుకోవచ్చు ఏంటనేది శాంసంగ్ అండి 6 kgs ఫ్రంట్ లోడెడ్ ఎలా యూజ్ చేసుకోవచ్చు ఏంటనేది నేను మీతో షేర్ చేసుకుంటాను. అదండి ఫ్రెండ్స్, మనం మన వీడియోలోకి వెళ్ళిపోదాము. చూస్తున్నారు ఫ్రెండ్స్, ఇదే నా ఫ్రంట్ లోడెడ్ శాంసంగ్ డిజిటల్ ఇన్వర్టర్ టెక్నాలజీ అండి. నా వాషింగ్ మిషన్ వచ్చేటప్పటికి 6 kgs చూస్తున్నారు కదా, ఇలా ఉంటుంది. ఇక్కడ వచ్చేసేటప్పటికి మనకి మెయిన్గా ఈ డోర్ అనేది ఉంటుంది. ఈ డోర్ ఎప్పుడు కూడా లాక్ సిస్టమ్ ఇక్కడ లాక్ సిస్టమ్ అనేది ఉంటుందండి. ఈ లాక్ సిస్టమ్ తీసేసుకుని మనం ఏమి లేదండి, ఇలా కొంచెం ప్రెస్ చేస్తే లాక్ అనేది ఇలా ఉంటుంది కదండి, ఇలా ఉన్నది. ఇలా కొంచెం ప్రెస్ చేస్తే లాక్ అనేది వచ్చేస్తుంది. ఇలా డోర్ అనేది మనం ఓపెన్ అయిన తర్వాత స్టీల్ డ్రమ్ అనేది ఒకటి మనకి ఇస్తారు. ఇది హోల్స్గా ఉంటుందండి, కొంచెం నక్కులుగా ఉండడం వలన మనకి ఇది చూసారా, మనకి వాష్ చేసుకోవడానికి అటు ఇటు క్లాత్స్ తిప్పడం కోసం మధ్యలో ఇలా మనకి బ్రేకర్స్ వెళ్ళే ఇస్తాడండి. స్పీడ్ బ్రేకర్స్ ఎలా ఉంటాయి అలా బ్రేకర్స్ వెళ్ళే ఇస్తాడు. ఇలా మధ్యలో 1 2 3 ఉన్నాయండి, మొత్తము 3 బ్రేకర్స్ అనేవి ఇలా రన్ అవుతున్నప్పుడు అటు నుంచి ఇటు మనకి క్లాత్స్ అనేవి తిప్పుతూ ఉంటుంది. నెక్స్ట్ వచ్చి ఇక్కడ బెడ్ సిస్టమ్ అనేది ఇస్తారండి. మనకి కాయిన్స్ ఏమన్నా ఉన్నా కానీ ఇక్కడే కలెక్ట్ అయిపోతాయి, ఈ గ్యాప్లోనే కలెక్ట్ అయిపోతాయి. మనకి ఎక్కడికి వెళ్ళకోకుండా ఈ గ్యాప్ అనేది మనకు కలెక్ట్ చేస్తుంది. ఇక్కడ నుంచి వాటర్ అనేవి డ్రైన్లోకి వచ్చేస్తాయండి. డ్రైన్కి వచ్చినప్పటికి మాకు ఇక్కడ వాష్ బేసిన్ ఉంటే అది యూజ్ చేసుకుంటున్నామండి. మేము ఇంట్లోనే ఈ వాషింగ్ మెషిన్ అనేది ఫిట్ చేసేసుకున్నాము. అందుకోసము మనకు వాష్ బేసిన్ ఉంటే అది మేము ఎక్కువ యూజ్ చేయట్లేదు కనుక ఇందులో డ్రైన్ సిస్టమ్ అనేది మేము పెట్టేశాము. ఈ పక్కనే నేను వచ్చేసేటప్పటికి క్లాత్స్ వేసుకోవడానికి మనం ఎక్కడైతే వాష్ చేసుకోవాల్సిన క్లాత్స్ ఉంటాయో అవి వాష్ చేసుకుని వేసుకోవడానికి కోసం ఈ టబ్ అనేది నేను ఇక్కడ అరేంజ్ చేసుకున్నానండి. చూస్తున్నాను కదా, ఇక్కడ ర్యాక్ అనేది మనకి సోప్స్ వేసుకోవడానికి ఇలా ర్యాక్ ఇస్తారండి. ఈ ర్యాక్ మనం ఇలా బటన్ అనేది ఉంటుంది, ఈ లోపల బటన్ అనేది ఉంటుంది. ఆ బటన్ ఇలా ప్రెస్ చేసేసి బయటికి తీసుకోవచ్చు వాష్ చేసుకోవడానికి. వాటికి ఒకసారి నేను తీసి చూపిస్తాను ఫ్రెండ్స్. చూస్తున్నారు కదా, ఇలా వచ్చేస్తుంది. దీనిలో మనకు సోప్కి ఒక ర్యాకు, అలాగే మనం ఏమైనా లిక్విడ్ వేసుకోవాలంటే ఆ లిక్విడ్కి ఒక ర్యాకు, అలాగే సర్ఫ్ అవి వేసుకోవడం కోసం ఒక ర్యాకు, అలాగూ 3 ర్యాక్స్ ఇలా ఇస్తారండి. చూస్తున్నారు కదా, ఇలా ఇస్తారు. నెక్స్ట్ మళ్ళీ ఇలా ప్రెస్ చేసేసుకోవడమేనండి. ఇలా లోపల పెట్టేసుకుని మనం లిక్విడ్ అనేది నేను ఇక్కడే పెట్టుకుంటానండి. లిక్విడ్స్ అవి చూస్తున్నారు కదా, ఇవి వచ్చేప్పుడు హార్పిక్ ఎందుకు పెట్టాను అనుకుంటారేమో. మనకి ఈ వాష్ బేసిన్ ఉంది కదండి, ఈ వాష్ బేసిన్ అది క్లీన్ చేసుకోవడం కోసం నేను ఇంకా బాత్రూంలో యూజ్ చేయకోకుండా ఇక్కడ ఒక హార్పిక్ అనేది నేను ఇక్కడ పెట్టేసుకుంటాను. రెడ్ బ్లూ 2 ఉంటాయండి. ఇది బ్లూ వచ్చేసి బ్లూ హార్పిక్, ఇది క్లీన్ చేసుకుంటామంటాను. అలాగే రెడ్ హార్పిక్ కూడా ఇలా ట్యాప్స్ అవన్నీ క్లీన్ చేసుకోవడం కోసం రెడ్ హార్పిక్ అనేది
యూజ్ చేస్తాను. ఇలా నేను అనేది లిక్విడ్ యూజ్ చేస్తానండి, సర్ఫ్ ఎక్సెల్ లిక్విడ్ మ్యాటిక్ యూజ్ చేస్తాను. నెక్స్ట్ వచ్చేటప్పటికి నేను ఏమేమి యూజ్ చేస్తానంటే ఉజాలా లిక్విడ్ బ్లూ అండి. బ్లూ కూడా ఇందులోనే నేను పెట్టేసుకుంటానండి. వైట్ డ్రెస్సెస్ మా పిల్లలవి వైట్ డ్రెస్సెస్ ఉంటాయి కదా, వైట్ డ్రెస్సెస్కి అలాగే మా హస్బెండ్ వైట్ షర్ట్స్కి వాటికి కూడా నేను ఇందులోనే బ్లూ అనేది పెట్టేసుకుంటాను. అలాగే మన సాఫ్ట్నర్ ఒకటి యూజ్ చేస్తానండి, సాఫ్ట్ టచ్ సాఫ్ట్నర్ అనేది యూజ్ చేస్తూ ఉంటాను. నెక్స్ట్ వచ్చేటప్పటికి ఇది యామ్వే వాళ్ళదండి, ఇది యామ్వే హోము. ఏంటంటే ఇది మనకి షైనింగ్ వస్తుంది. అలాగే నెక్స్ట్ వచ్చేటప్పటికి ఈ లిక్విడ్ వేయడం వల్ల చిన్న చిన్న మరకలు ఏమన్నా ఒకవేళ అంటుకుంటే కనుక మనకి షర్ట్స్కి కానీ డ్రెస్సులకు కానీ ఏమన్నా అవనేది బాగా చాలా నీట్గా క్లీన్ చేస్తుందండి. 1 లీటర్ బాటిల్ ఇది చూస్తున్నారు కదా, యామ్వే వాళ్ళది. ఇది అనేది నేను యూజ్ చేస్తాను. షర్ట్స్ వేసిన ఏదన్నా మనకు కొత్త డ్రెస్సెస్ అంటే కలర్స్ షేడ్ అవ్వకుండా ఉండడం కోసం చాలా బాగా యూజ్ అవుతుంది. కలర్స్ మాత్రం షేడ్ అవ్వదు. ఏదైనా ఒకవేళ మరకలు ఉన్నా కానీ మరకలను కూడా మనకి ఈజీగా పోగొడుతుంది. ఇది చూస్తున్నారు కదా, యామ్వే హోమ్ అండి. ఈ లిక్విడ్ ఒకటి నేను ఎక్కువగా యూజ్ చేస్తాను. నెక్స్ట్ వచ్చేటప్పటికి ఇది సర్ఫ్ ఎక్సెల్ మ్యాటిక్ యూజ్ చేస్తాను. అలాగే ఉజాలా సుప్రీం యూజ్ చేస్తానండి. నెక్స్ట్ వచ్చేటప్పటికి సాఫ్ట్ టచ్ సాఫ్ట్నర్ ఒకటి యూజ్ చేస్తాను. చూస్తున్నారుగా, ఇవన్నీ నేను ఒక బాక్స్లో అనేది ఇలా పెట్టేసుకుంటానండి. ఈ బ్రషెస్ అనేవి ఎప్పటికప్పుడు క్లీన్ చేసుకోవడం కోసం నేను ఇక్కడ పెట్టుకుంటాను. అన్నీ అందుబాటులోనే దగ్గరగా పెట్టుకుంటాను. ఇంకోటి వచ్చేసి ఇది యూజ్ చేస్తానండి. ఇదేంటంటే డ్రమ్ క్లీనింగ్ కోసము పౌడర్ అనమాట. నేను ఎక్కువగా యూజ్ చేస్తానండి. ఇది వచ్చేటప్పటికి డ్రమ్ క్లీనింగ్ అనేది చాలా నీట్గా జరుగుతుంది. చూస్తున్నారు కదా, ఇది కూడా శాంసంగ్ వాళ్ళదే. ఇలా రెడీమేడ్గా మనకి ప్యాకెట్స్ అనేవి దొరుకుతాయండి. ఇది కాస్ట్ వచ్చేటప్పటికి 199 ఉందండి. కానీ నేను తీసుకున్నది 180 రూపీస్కి నేను తీసుకున్నాను. 100 గ్రామ్స్ వచ్చేసి 180 రూపీస్ తీసుకున్నాను. ఇది కొంచెం వేస్తే చాలండి, మనం ఎక్కువ కూడా యూజ్ చేయవసరం లేదు. ఇలా పౌడర్ ఉంటుందండి. చూస్తున్నారు కదా, ఇలా పౌడర్ ఉంటుంది. శాంసంగ్ వాళ్ళది డ్రమ్ క్లీనింగ్ కోసము యూజ్ చేస్తాము. నా దగ్గర ఇంకోటి పాతది ఉందండి. ఇది వచ్చేటప్పటికి కొత్తగా నేను రెడీగా తెచ్చుకుని ఉంచుకున్నాను. కొంచెము మనకి స్టిక్కీగా అనిపిస్తుందండి, కానీ అలా ఉండదు. డ్రమ్ అనేది మాత్రం చాలా నీట్గా క్లీన్ అవుతుంది. చూస్తున్నారు కదా, ఇది ఒకటి యూజ్ చేస్తాను. ఏంటంటే వాషింగ్ మిషన్ వచ్చేటప్పటికి ఎక్కువ టైం టేకింగ్ ఎక్కువ తీసుకుంటుంది. మెయిన్ అదేనండి, మనకి ఎలక్ట్రికల్ కన్జంప్షన్ మాత్రమే కొంచెం ఎక్కువగా. ఇలా నేను ఇవన్నీ కూడా ఇక్కడే పెట్టేసుకుంటానండి. ఇక నెక్స్ట్ వచ్చేటప్పటికి మనం మంత్లీ వన్స్ దీనికి వచ్చేటప్పటికి ఇక్కడ మనకి ఈ వెనక వైపున ఒక ఇది ఇస్తారండి, జల్లెడ్ లాంటిది, నెట్ అంటాం కదా, ఆ నెట్ టైప్ది. అదొకటి ముందుకు జరుపుకుని క్లీన్ చేసుకుంటూ ఉంటే మనకి ఎటువంటి ప్రాబ్లమ్స్ కూడా రావండి. ఇదండి నా వాషింగ్ మిషన్. క్లాత్స్ వచ్చేటప్పటికి ఎట్లా వేయాలి ఏంటనేది నేను ఇప్పుడు మీతో షేర్ చేసుకుంటాను ఫ్రెండ్స్. చూస్తూ ఉండండి. చూస్తున్నారు కదా, ఇలా నేను ఇందులో క్లాత్స్ అనేవి తీసుకుని డోర్ అనేది ఓపెన్ చేసేసి, చూస్తున్నారు కదా, ఇలా ఓపెన్ చేసి నేను ఇటువైపున ఒకటి, మనం మిడిల్ ఈ బ్రేకర్ ఏదైతే ఉందో ఆ బ్రేకర్ దగ్గర ఇటువైపున ఒకటి వచ్చేటట్లుగా మనం అనేది క్లాత్స్ అనేవి ఎప్పుడు కూడా క్లాత్స్ తిరగవైపు వేసే మనము వాష్ చేసుకోవాలండి. క్లాత్స్ తిరగ మరగా ఉంటుంది కదా, ఆ తిరగవైపునే మనం అనేది వాష్ చేసుకోవాల్సి వస్తుంది. ఎందుకంటే క్లాత్స్ పాడవకుండా ఉంటాయి. ఇలా వేసుకోవాలి, అటొకటి ఇటొకటి వచ్చేటట్లుగా ఇలా వేసుకుని మనము వాష్ చేసుకోవాలండి. ఒకటి అటు ఒకటి ఇటు వేసుకుని మనము వాష్ చేసుకుంటే కరెక్ట్గా ఉంటుందండి. నెక్స్ట్ వచ్చేటప్పటికి ఇక్కడ మనకి కొన్ని సెట్టింగ్స్ అని ఇచ్చారు. ఆ సెట్టింగ్స్ ఏమిటి అనేది నేను మీతో షేర్ చేసుకుంటాను ఫ్రెండ్స్. చూస్తూ ఉండండి. చూస్తున్నారు కదా ఫ్రెండ్స్, ఫస్ట్ వచ్చి బేబీ కేర్ ఉంది. మనకి చిన్న పిల్లలు ఎవరైనా ఉంటే కనుక ఈ బేబీ కేర్లో పెట్టుకుని మనము వాష్ చేసుకుంటే చాలా సాఫ్ట్గా, అది ఏంటంటే డెటాల్ కూడా కొంచెం వేసుకుంటే, డెటాల్ ఉంటుంది కదండి, వేసుకుంటే చాలా నీట్గా వస్తుంది. నెక్స్ట్ వచ్చేటప్పటికి ఇది స్పోర్ట్స్ వేర్ అండి. ఎవరైనా గేమ్స్ కానీ స్పోర్ట్స్ కానీ ఆడే పిల్లలు కానీ పెద్దవాళ్ళు కానీ ఉంటే ఈ స్పోర్ట్స్ వేర్ అనేవి ఇందులో ఎలా అయితే ఇలా నుసినట్టు వస్తుంది కదండి, అలా నుసినట్టు రావడం కోసం ఈ హ్యాండ్ వాష్. ఇందులో వచ్చేటప్పటికి కొంచెం లైట్గా వర్క్ ఉన్న శారీస్ అవి వేసుకోవచ్చు. లైట్ వర్క్ ఏనండి. ఫుల్ వర్క్ ఉంటే మళ్ళీ ఇందులో ఎట్టి పరిస్థితుల్లోనూ వాషింగ్ మిషన్లో యూజ్ చేయకూడదు. ఫుల్ వర్క్ అంటే బీడ్స్ కానీ చిప్స్ కానీ కుందన్స్ కానీ అవి ఉన్నవైతే కనుక
ఇందులో వేసుకోకూడదు. ఓన్లీ థ్రెడ్ వర్క్తో చిన్న వర్క్గా ఉన్నప్పుడు మనము ఇందులో వేసుకోవచ్చండి. హ్యాండ్ వాష్లో. నెక్స్ట్ వచ్చి వూల్ బట్టలు వచ్చేటప్పటికి ఇందులో వేసుకోవాలి, వూల్ బట్టలు. నెక్స్ట్ ఇది వచ్చి డ్రైను, ఇది డ్రైన్ కండి. ఇది వచ్చేటప్పటికి స్పిన్, ఓన్లీ స్పిన్ అండి. మనము వాష్ చేసేసుకుంటాం, డైలీ వాష్లో పెట్టుకుని వాష్ చేసేసుకుంటాము. వాష్ చేసుకుంటాం కానీ ఇంకొంచెం ఆరాలి, మనకి ఇంకొంచెము ఎక్కువ టైము త్వరగా ఆరిపోవాలనుకుంటే ఇందులో పెట్టుకుంటే, స్పిన్లో పెట్టుకుంటే మనకు త్వరగా స్పిన్ అవుతాయి. ఒకవేళ మనం ఊరికి నీళ్ళు తీసేసుకుని అవి ఉతికినవేను కొంచెం ఇట్లా వాటర్లో మనము నీళ్ళు తీసేసుకుని పిండేసుకోవాలనుకుంటే కనుక ఈ రైన్ అండ్ స్పిన్లో పెట్టుకుంటే మనకి చాలా నీట్గా ఊరికే మనం జాడించినట్లుగా ఇలా నీళ్ళలో మనం బకెట్లో పెట్టి జాడించేసి ఆరేసుకుంటాం చూసారా, అలా వస్తుంది. నెక్స్ట్ ఇవి మాత్రము ఓన్లీ కాటన్ అండి. కాటన్ వాటికి పిల్లల కాటన్ టాప్స్ కానీ అవి ఉంటాయి చూసారా, అవి వేసుకుంటే కనుక కాటన్ అనేది పాడవకుండా చాలా నీట్గా ఉంటుందండి. నెక్స్ట్ వచ్చేటప్పటికి సింథటిక్, ఇది చూస్తున్నారు కదా, ఇది సింథటిక్ బట్టలు వేసుకోవడానికి అట్లకి యూజ్ అవుతుంది. ఇక్కడ వచ్చి డెనిము, జీన్స్ ప్యాంట్స్ అలాంటివన్నీ వేసుకోవడానికి ఇది బాగా యూజ్ అవుతుందండి. డెనిము, జీన్స్ ప్యాంటు, జీన్స్ షర్ట్స్ అవి ఉంటాయి కదండి, అవి వేసుకోవడానికి. ఇక్కడ వచ్చేటప్పటికి బెడ్డింగ్ అండి. ఓన్లీ దుప్పట్లు కానీ పిల్లోస్ కానీ అవన్నీ యూజ్ చేసుకుంటే హాట్ వాటర్ అనేది మనం డైలీ వాష్లో అయినా వాష్ చేసుకోవచ్చు. కాకపోతే ఏంటంటే ఈ బెడ్డింగు, పిల్లోస్ అవన్నీ ఏంటంటే హాట్ వాటర్ అనేది కొంచెం ఎక్కువగా వేడిగా వస్తుందండి మనం ఈ బెడ్డింగ్లో పెట్టుకోవడం వల్ల. అలాగే దానికి సెట్టింగ్ అలాగే వస్తుంది. బేబీ కేర్కి వచ్చేటప్పటికి ఎక్కువ వాటర్ హీట్ అవసరం లేదు కదండి. అంటే క్లాత్ ముడిచిపోయినట్టు రాకోకుండా ఉండడం కోసం కొన్నిటికి ఇందులోనే సెట్ చేసేసి ఉంటుంది హాట్ వాటర్, టెంపరేచర్ అనేది సెట్ చేసి ఉంటుంది. నెక్స్ట్ వచ్చేటప్పటికి డార్క్ గార్మెంట్స్ అండి. అంటే బాగా మురికిగా ఈ రైనీ సీజన్లో ఆ టైంలో బాగా మురికిగా అయిపోతాయి, ఎందుకంటే ఆ బురద అదంతా ఉండడం వల్ల ఆ టైంలో నాకు బాగా యూజ్ అవుతుంది డార్క్ గార్మెంట్స్ అనేది. చూస్తున్నారు కదా, ఇది బాగా యూజ్ అవుతుందండి. హాట్ వాటర్ కూడా మనకి దానికి ఏదైతే మనం సెట్ చేసుకున్నామో ఆ సెట్టింగ్కి తగ్గట్టుగా ఇది ఎంత డిగ్రీస్ తీసుకోవాలో అంత డిగ్రీస్ తీసుకుంటుంది. దానికి మనం సపరేట్గా పెట్టుకోవాలి. డైలీ వాష్ అనేది రోజువారీ బట్టలు మనము డైలీ ఎట్లు వేసుకుంటామో అట్లా మామూలుగా యూజ్ చేసేసుకోవడానికి, డైలీ వాష్ చేసుకోవాలనే వాళ్ళకైతే ఇదొక్కటి చాలు. కాకపోతే ఇవన్నీ ఎందుకు ఇచ్చారు అని అంటే కనుక మనము ఇది పెట్టుకుంటే దాని టెంపరేచర్ ప్రకారం అది తీసుకుని మనకి క్లాత్స్ అనేవి ఈజీగా వాష్ అవ్వడానికి ఉంటుందండి. నెక్స్ట్ వచ్చేటప్పటికి ఎకో డ్రమ్ము. నేను డ్రమ్ క్లీన్ చేస్తాను అన్నాను కదండి, ఈ డ్రమ్ క్లీనింగ్ కోసమే ఎకో డ్రమ్. ఆ పౌడర్ కొంచెం మనము డ్రమ్లో వేసేసి మనం ఎకో డ్రమ్ క్లీనింగ్ ఆన్ చేస్తే మనకి డ్రమ్ అనేది చాలా నీట్గా క్లీన్గా అయిపోతుందండి. స్మెల్ కూడా రాదు. కొంతమందికి ఏంటంటే ఈ వాష్ చేసిన తర్వాత డోర్ వేసేస్తారు కదండి, డోర్ వేస్తే స్మెల్ వస్తుంది. అందుకోసం అని చెప్పి వాష్ చేసుకున్న తర్వాత ఒక పావు గంట ఓపెన్ చేసి ఉంచితే కనుక స్మెల్ రాకుండా ఉంటుంది, లోపల అనేది ఫంగస్ అనేది ఫామ్ అవ్వకుండా ఉంటుంది. మనం డ్రమ్ అనేది క్లీన్ చేసుకుంటూ ఉంటే ఈ ఫంగస్ అనేది రాకోకుండా ఉంటుంది. నెక్స్ట్ వచ్చి ఇది పవర్ బటన్ అండి. నెక్స్ట్ వచ్చేటప్పటికి ఇది ఆన్ బటను, ఆన్ అండ్ ఆఫ్ బటన్ అండి ఇది. నెక్స్ట్ క్విక్ వాష్ ఉందండి, డైలీ ఎండ్స్ ఉంది, డిలే ఎండ్స్ ఉంది, సౌండ్ ఆఫ్ ఉంది, అలాగే ఈజీ ఐరనింగ్ ఉంది. చూస్తున్నారు కదా, ఈజీ ఐరనింగ్. ఈ ఆప్షన్స్ అన్నీ కూడా రెయిన్, స్పిన్ మనం టెంపరేచర్ సెట్ చేసుకోవాలంటే ఇంతకన్నా కొంచెం హాట్గా కావాలి అనుకున్నప్పుడు, మనం త్వరగా వర్క్ అనేది కంప్లీట్ అవ్వాలన్నప్పుడు అలాగూ మనం ఇందులో సెట్ చేసుకుంటే సరిపోతుంది. సెట్ చేసుకుని ఈ బటన్ అనేది ఆన్ చేసుకుంటే మనకి కరెక్ట్గా సెట్ అవుతుందండి. కంప్లీట్ మిషన్ మీద 3 years వారంటీ అండి. 10 years వచ్చేసి మోటార్ వారంటీ. చూస్తున్నారు కదా, ఇలా శాంసంగ్ అనేది చాలా బాగా ఇచ్చారండి. నాకు చాలా ఈజీ కూడా, చైల్డ్ లాక్ కూడా వేసుకోవచ్చండి. ఇందులో వచ్చేటప్పుడు చైల్డ్ లాక్ కూడా ఉంది. పిల్లలు గబుక్కున తీసేస్తారనుకుంటే అక్కడ ఇందులో ఒకటి ఏంటంటే మనం రన్ చేస్తూ ఉండగా ఆ టైం అవ్వందే మనము ఆఫ్ చేయడానికి, డోర్ తీయడానికి రాదండి. ఒకసారి ఆన్ చేసాము అని అంటే ఇలా ఆన్ చేసి మనం ఏదైతే పెట్టుకుందాం, చూస్తున్నారు కదా ఇక్కడ రెడ్ మార్క్ కనిపించింది, కాటన్ దగ్గర ఉంది. మనం అలాగూ ఈ వీల్ని ఇలాగో మనము సెట్ చేసుకుంటూ ఉంటే ఏది కావాలో అక్కడ సెట్ చేసుకుంటూ ఉంటే టైం అనేది ఇక్కడ మనకు చూపిస్తుంది. డైలీ వాష్ అయితే 1 hour 6 minutes అవుతుంది కదండి. ఇలా టైం అనేది ఎక్కువ టైం తీసుకుంటుంది, కానీ మనకి వాషింగ్ అనేది చాలా క్లియర్గా ఇక్కడ చూస్తారా. దీనికి ఆటోమేటిక్గా 2లో సెట్ అయ్యింది, 40 degrees centigrade హీట్లో సెట్ అయ్యి ఉందండి. అలాగే డార్క్ గార్మెంట్స్కి వచ్చేటప్పటికి ఇదిగోండి 4లో సెట్ అయ్యింది, 40 degrees centigrade 1200లో
మనకి తీసుకుని మనకి క్లీన్ చేస్తుందండి. ఇలాగ వాటర్ అనేది కూడా వెయిట్ మనం వేసే వెయిట్ని బట్టి ఎట్టి పరిస్థితుల్లో 6 kgs అంటే 6 kgsకి ఒక 1/2 kg 1 kg తగ్గినా పర్లేదు, కానీ ఎక్కువ మాత్రం వేయకండి. ఎక్కువ వేయటం ఏంటంటే మోటార్ మీద ప్రెషర్ ఎక్కువ పడి మనకి ఎక్కువ కాలం అనేది ఈ శాంసంగే కాదు, ఏ వాషింగ్ మిషన్ అయినా సరేనో మనకి ఎక్కువ కాలం మన్నిక అనేది రాదు. త్వరగా బేరింగ్లు పోవడం అనేది, సౌండ్ రావడం అనేది, డ్రమ్ అనేది ప్రాబ్లం రావడం అనేది ఇవన్నీ జరుగుతాయి. అందుకనే 6 kgs ఇస్తే ఒక 2 kg 1 kg వరకు, ఒక 1/2 kg వరకు తక్కువైనా పర్లేదు వేయొచ్చు. అట్లా అని 6 kgs నుంచి ఎట్టి పరిస్థితుల్లోనే మీరు వేయొద్దండి ఎవరు కూడాను. ఒకవేళ వాషింగ్ మిషన్ యూజ్ చేస్తూ ఉన్నా సరే, నేను అంతకుముందు టాప్ లోడెడ్ వాడానండి. టాప్ లోడ్ కూడా నాకు ఎందుకు ప్రాబ్లం వచ్చిందనేది తెలియలేదు. అది ఇట్లాగే వాడుతూ ఉండగానే సౌండ్ వచ్చేసేది. ఆ సౌండ్ ఏంటా అనుకునేదని ఇదండి ఆఫ్ చేశాను. ఇదండి నా ఓవరాల్గా నా వాషింగ్ మిషన్ అనేది ఇది. నెక్స్ట్ ఇక్కడ నేను మీకు కింద సార్ ఓపెన్ చేసి చూపిస్తాను, చూస్తూ ఉండండి ఫ్రెండ్స్. చూస్తున్నారు కదండి, ఇది ఉంది కదా స్క్రూ డ్రైవర్ కానీ ఏదన్నా తీసుకుని మనం ఇలా పెట్టి ఇలా అంటే ప్రెస్ చేస్తే వచ్చేస్తుంది. ఇది వచ్చేటప్పటికి మనం ఇందులో వాటర్ ఏమైనా ఉంటే ముందు ఇది ఓపెన్ చేసేసుకుని వాటర్ అనేవి బయటికి తీసేసుకున్న తర్వాత ఈ మూత అనేది ఇది చూసారా, ఈ లాక్ అనేది మనము తిప్పుకుంటే ఇంకా లోపల వాటర్ ఏమి లేకుండా ఏమైనా కాయిన్స్ ఉంటే ఉండిపోతాయి. కొంచెం లైట్గా డ్రైన్ వాటర్ ఏదైనా ఉంటే ముందు ఇందులోంచి క్లీన్ చేసేసుకోవాలి. చూస్తున్నారు కదా, ఇది పైపులోంచి ఈ లాక్ అనేది తీసేస్తే ఇక్కడ లోపలికి ఉంటుందండి. అది అనేది తీసేస్తే వాటర్ అనేవి స్లోగా వచ్చేస్తాయి, దీంట్లో ఉన్న వాటర్ అనేవి వచ్చేస్తాయి. తర్వాత మనం ఇది ఓపెన్ చేస్తే ఈ డ్రైన్ వాటర్ తీయకుండా ఓపెన్ చేస్తే లోపల నుంచి బయటకు ఒకసారి వచ్చేస్తాయండి వాటర్. అందుకని ముందు దీంతో మనం వాటర్ అనేవి క్లీన్ చేసేసుకుని నెక్స్ట్ ఇది తీసుకుంటే లోపల ఏమైనా కాయిన్స్ కానీ హుక్స్ కానీ అవన్నీ కూడా ఇందులో కలెక్ట్ అవుతాయి. ఇందులో నెక్స్ట్ వచ్చేటప్పటికి నేను ఏమేమి వాష్ చేసుకోవచ్చు ఏంటనేది నేను మీతో షేర్ చేసుకుంటాను ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, వాషింగ్ మిషన్ ఎట్లాగూ మనం యూజ్ చేసుకోవాలి ఏంటనేది, నేను ఎలా యూజ్ చేసుకుంటాను ఏంటనేది, వాషింగ్ మిషన్లో ఏమేమి క్లాత్స్ ఏ రకంగా యూజ్ చేసుకోవాలనేది కూడా నేను నెక్స్ట్ వీడియోలో మీతో షేర్ చేసుకుంటాను. అలాగే డ్రమ్ క్లీనింగ్ అనేది కూడా నేను మీతో షేర్ చేసుకుంటాను. ఈ ప్రోడక్ట్స్ అనేవి కూడాను నేను మిషన్స్కి సంబంధించినవి మాత్రమే నేను లిక్విడ్ వేస్తేనే, దీంట్లో సర్ఫ్ ఎక్సెల్ లిక్విడ్ వేస్తేనే మనకు బాగా నీట్గా క్లీన్ అయినటువంటిది. పౌడర్ వేస్తే ఏంటంటే కొంచెం అది టైం తీసుకున్నట్టుగా అనిపించలేదు, నాకు అంత క్లీనింగ్ అయినట్టుగా అనిపించలేదు. ఎట్లయినా ఈ లిక్విడ్ కన్నా పౌడర్ సర్ఫ్ అంటాం కదా, సర్ఫ్ వేసుకుంటే అంత నీట్గా వచ్చినట్టు నాకైతే అనిపించలేదు. నా ఓన్ ఒపీనియన్ అనేది లిక్విడ్ అయితే చాలా బాగుంది. లిక్విడే వాడుతున్నాను నేను. వాషింగ్ మిషన్ తీసుకుని 4 years అవుతుంది, అప్పటి నుంచి కూడా నేను లిక్విడే వాడుతున్నాను. నెక్స్ట్ వచ్చేటప్పటికి యాంపే వాళ్ళ ప్రోడక్ట్ని చూసారా, అది నేను ఎప్పుడో తీసుకున్నాను, చాలా అయింది. అది వచ్చేటప్పటికి మనకి ఇంకు మరకలు కానీ లేదంటే ఏదన్నా ఫ్రూట్స్ మరకలు ఏమన్నా అయినా ఆ మరకలన్నింటిని కూడా చాలా బాగా నీట్గా క్లీన్ చేస్తుందండి, చాలా బాగుంటుంది. నేను ఎప్పటి నుంచో యూజ్ చేస్తున్నాను. అది వచ్చేటప్పటికి నేను తీసుకున్నప్పుడు 550 అంత ఉందండి 1 లీటర్ వచ్చేటప్పటికి. మరి ఇప్పుడు ఎంత ఉందో కూడా నాకు ఐడియా లేదు. నెక్స్ట్ వచ్చింది, నేను తీసుకోవాలి. తీసుకున్నప్పుడు కనుకైతే నేను మీతో షేర్ చేసుకుంటాను. నెక్స్ట్ ఉజ్జాల లిక్విడ్ బ్లూ కూడా నేను అందులోనే పెడతానండి, వాషింగ్ మిషన్లోనే పెడతాను, విడిగా బకెట్లో పెట్టను. అది ఎలా పెడతాను ఏంటనేది కూడా నేను మీతో షేర్ చేసుకుంటాను. చాలా ప్రయోగాలు చేసి అందులో లిక్విడ్ బ్లూ పెట్టడం నాకైతే కొంచెం అలవాటు అయిపోయింది. అది ఎలాగో ఏంటనేది మీ అందరితో కూడా షేర్ చేసుకుంటాను. అంతే ఫ్రెండ్స్, ఈ వీడియో ఎట్లా ఉంది ఏంటనేది నాకు కామెంట్ చేయండి. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ కొత్తగా చూస్తున్న వారితో కనుక సబ్స్క్రైబ్ చేసుకోండి, అక్కడే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేయండి. నేను ఇంకెప్పుడు వీడియో అప్లోడ్ చేస్తే నోటిఫికేషన్ అనేది మీ వరకు త్వరగా వస్తుంది ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, టేక్ కేర్, థ్యాంక్ యూ. మంచి వీడియోతో మళ్ళీ నేను మీ ముందుకు వస్తాను ఫ్రెండ్స్. బాయ్.